ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ މިގަޑީގަ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ހ ދާލްގެ އަތޮޅުތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުތަކާ ގުޅޭ އެންމެ ފަހުގެ މަޢުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މިގޮތުން އެމަނިކުފާނު މިވަގުތު މިވަނީ ހ ދާލް އަތޮޅުގެ ހަނިމާދޫއަށް ވަޑައިގަންނަވާފަ. އެމަނިކުފާނު ހަނިމާދޫއަށް ވަޑައިގަންނަވާފަ މިވަނީ ރޭގެ ވަގުތެއްގަ. އަދި އެމަނިކުފާނު މި ސިލްސިލާކޮށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ކުރިއަށް މި ދުވަސްތަކުގެ ތެރޭގަ ހަނިމާދޫގެ، މާފުކުރައްވާ، ހ ދާލްގެ 13 ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ހަނިމާދޫގެ މި ހެނދުނުގެ ގަޑިތަކުގަ މިހާރު ކުރިއަށް މި ދަނީ ހަނިމާދޫގެ ބައެއް މުހިއްމު ބައެއް ހަރަކާތްތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމުގެ ގޮތުން. އެންމެ ފުރަތަމަ މިއޮތީ ހަނިމާދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުން. ދެން ހަމަ މިއަށްފަހު ހަނިމާދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފުލުހުންގެ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގައިވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ހަމައެއާއެކީގަ ހަނިމާދޫ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް ހަމަޖެހިފަ ވާއިރު، މި ރައީސުލްޖުމްހޫރިއްޔާ ބީއެމްއެލްގެ އޭޓީއެމްތައް ޤާއިމްކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫޢުގެ ދަށުން އެރަށުގަ ހަމަ ބީއެމްއެލްގެ އޭޓީއެމް ޤާއިމްކުރުމުގެ އެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ހިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން. އަޅުމެން މިހާ ހިސާބުން މި ގެނެސްދެނީ ތިބޭފުޅުންނާ ހަމަޔަށް ހަނިމާދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރަފީޢު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އެމްއޭސީއެލްގެ އިސްވެރިން އަދި އެހެނިހެން ކުންފުނިތަކުގެ އިސްވެރިން، ހ ދާލް ހަނިމާދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްސައްތާރު ޙަސަން، ކައުންސިލްގެ މެމްބަރުން، ހ ދާލް ހަނިމާދޫގެ ލޮބުވެތި ރައްޔިތުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ހ ދާލް ހަނިމާދޫ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަނަލް ސެންޓަރ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ހަނިމާދޫ ސްކޫލްގެ ދަރިވަރު ޝަބާ ޢަބްދުލް ރަޝީދު. 18 އޮގަސްޓް 2025 ވަނަ ދުވަހު ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާއާއި އެމްއޭސީއެލްއާ ދެމެދު ވެވުނު އެއްބަސްވުމުގެ ދަށުން މިއަދު މިއީ ހ ދާލް ހަނިމާދޫ ރެކްރިއޭޝަން ސެންޓަރ އަމަލީ މަސައްކަތް އިފްތިތާޙު ކުރުމަށް ބޭއްވޭ ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ހ ދާލް ހަނިމާދޫގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރ ބިންގާ އަޅާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރަފީޢު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު އަދި އަރިހުގަ ކައުންސިލްގެ ރައީސް ޢަބްދުއްސައްތާރު ޙަސަން ބައިވެރިވެވަޑައިގަތުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރަފީޢު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު އަދި ހަނިމާދޫ ކައުންސިލް ޢަބްދުއްސައްތާރު ޙަސަން. މިހާ ހިސާބުން މި ހަފްލާ ނިމުމަކަށް އައީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ހަނިމާދޫގަ އަލަށް ތަރައްގީ ކުރެވޭ ހަނިމާދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާކޮށް އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށުގެ ރައްޔިތުންގެ އާންމު ސިއްހަތު ރަނގަޅު ކުރުމަށްޓަކާ އަދި ހަމައެކީގަ ކުޅިވަރުގެ ދާއިރާއިން ރައްޔިތުންނަށް ކުރިއަށް ދިއުމަށްޓަކާ ޚާއްޞަކޮށް ޒުވާނުންނަށް ފުރުސަތު ފަހިކުރުމަށްޓަކާ ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވާ އެއްކަމެއް މި ރަށްރަށުގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސަރަހައްދުތައް ތަރައްގީ ކޮށްދެވުމަކީ. މިގޮތުން ހަމަ މިފަދަ ތަންތަން ނެތް ހަމަ ހުރިހާ ރަށެއްގަ މިފަދަ މަރުކަޒުތައް ޤާއިމްކޮށްދެވުމުގެ މަސައްކަތް މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހަމަ ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މި ހަރަކާތަށް ފަހު ދެން ކުރިއަށް މިއޮތީ ހަނިމާދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފުލުހުންގެ އިމާރާތުގެ ބިންގާ އަޅުވައިދެއްވުން. މި ރަސްމިއްޔާތުގައި ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މަންޒަރުތައް ހަމަ ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ އެމަނިކުފާނު މި ދަތުރުފުޅުގެ ތެރެއިން ހ ދާލްގެ 13 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައި އެބަވޭ. އެމަނިކުފާނުގެ ދަތުރުފުޅު އިއްޔެ ފައްޓަވާފަ ވާއިރު، އިއްޔެގެ ވަގުތުގަ އެމަނިކުފާނު ވަނީ ފިނޭއަށް ވަޑައިގަންނަވާފަ. އަދި އޭގެ ފަހުން އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ ހަނިމާދޫއަށް. މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ރަށުގެ ރައްޔިތުންނާ ނުވަތަ މި ރަށްތަކުގެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، ކުރިއަށްދާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތުތައް އަޑުއައްސަވާ އަދި ހަމަ އެކަން މަޝްރޫއުތަކާ ގުޅިގެން މި ހުންނަ ކަންބޮޑުވުންތައް ވެސް އަޑުއައްސަވާ އެކަމާ ގުޅޭގޮތުން ކަމާ ގުޅޭ ދާއިރާތަކުގެ ހާއްސަކޮށް މި ވަޒީރު މެދުވެރި ކުރައްވާ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހަމަ ރަށުގެ ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ހަމައެއާއެކީގަ އަޅުމެންނަށް ރޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހަނިމާދޫ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބޭއްވި ޖަލްސާގެ ތެރޭގަ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ހަނިމާދޫ އެކަންޏެއް ނޫން، މުޅި ތިލަދުން މައްޗަށް ބަލާއިރުވެސް، ބޮޑު ތިލަދުންމަތީގެ ހަމަ ހުރިހާ ރަށަކަށް ވެސް އެންމެ މުހިއްމު އެއް މަޝްރޫއަކަށް މިހާރު ކުރިއަށް މި ދަނީ ސަރަހައްދުގަ ކުރިއަށްދާ އެންމެ ބޮޑު އެއް މަޝްރޫއެއް ގޮތުގަ ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުގެ މަސައްކަތް. މި މަސައްކަތާ ގުޅޭގޮތުން ސަރަހައްދީ ލެވެލްގަ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ހުރި ކަމުގަ ވީނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ރޭގެ ޖަލްސާގެ ތެރޭގަ މިވަނީ މި މަޝްރޫއު އެންމެ ލަސްވެގެން އަންނަ ނޮވެމްބަރު މަހުގެ ތެރޭގަ ނިންމާ ޚިދްމަތަށް އެއާޕޯޓް އެއްކޮށް ގެނެވޭނެ ކަމުގެ ޔަޤީންކަން ދެއްވާފަ. އަދި ހަމައެއާއެކީގަ މި އެއާޕޯޓަކީ އުތުރުގެ ތަރައްގީއަށް މުހިއްމު އެއާޕޯޓެއްކަން ފާހަގަ ކުރައްވާ، އިންޓަރނޭޝަނަލް ފެންވަރުގެ މި ތަނަކަށް ވާއިރު، އެތަން ތަރައްގީ ކުރުމަށް ދިގު މުއްދަތެއް ނަގާފަ ވާކަން ވެސް ރައީސްގެ ވާހަކަފުޅުގަ މިވަނީ ފާހަގަ ކުރައްވާފަ. އަދި މި އެއާޕޯޓް ހުޅުވިގެން ދާއިރު، އެ ސަރަހައްދުގަ ޕާސްޕޯޓާ އަދި އައިޑީ ކާޑުގެ ހިދުމަތް ޕްރިންޓް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެކަން ވެސް ފާހަގަކުރައްވާފަ ވާއިރު، މިއާ އެކީގަ ވަށާޖެހޭ ގޮތެއްގަ އެއާޕޯޓަށް ހިދުމަތް ހޯދަން އަންނަ ފަރާތްތަކަށް އޭގެ ބޭނުން ކުރެވޭނެ ކަމަށް ވެސް ހަމަ ރައީސްގެ ވާހަކަފުޅު ވަނީ ފާހަގަކުރައްވާފަ. މި ތަރައްގީ ރައީސުލްޖުމްހޫރިއްޔާ ގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ވަށާޖެހޭ ގޮތަކަށް ހުރިހާ ހިދުމަތްތައް ލިބޭނެ އިންތިޒާމްތަކާއެކުކަން ފާހަގަކުރައްވާފަ ވާއިރު، އެއާޕޯޓް މަޝްރޫއަކީ މީ އެ ތަނަކާ ގުޅޭގޮތުން މުޅި އެ ސަރަހައްދުގެ ރައްޔިތުންގެ ވަރަށް ގިނަ އަދި ދުވަސްވީ ކަންބޮޑުވުންތަކެއް ހުރި މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން އެއާޕޯޓެއް ތަރައްގީވެގެން އަންނައިރު އެ ސަރަހައްދަށް ބޭނުންވާ ފަތުރުވެރިކަމުގެ އެނދުތައް ނެރުމަށްޓަކާ މިވާންޖެހޭ މަސައްކަތްތައް ކުރުމުގެ ވެސް ހުރަސްތަކެއް ހުރިކަން އެ ސަރަހައްދުގެ ހަމަ ގިނަ ކައުންސިލްތަކުން ފާހަގަ މީގެ ކުރިން ވަނީ ކޮށްފަ. އެހެންކަމަށް ވުމާއެކު ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ މިކަންކަން ހިއްސާކުރައްވާ މިކަންކަމަށް އަވަސް ހައްލުތަކެއް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭކަން ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ ފަތުރުވެރިކަން އެންމެ އެކަށީގެންވާ ގޮތުގަ ތަރައްގީވެފަ ނުވާ މަދު ސަރަހައްދުތަކުގެ ތެރޭގަ އުތުރުގެ މި ތިން އަތޮޅު ހިމެނިފަ ވާއިރު، އެ ސަރަހައްދަށް ފަތުރުވެރިކަން ގެނައުމަށްޓަކާ ހަމަ ސަރުކާރުން މުހިންމު ފިޔަވަޅުތަކެއް މީގެ ކުރިން އަޅުއްވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން އިންވެސްޓަރުން ޝައުގުވެރިވާނެ ފަދަ ގޮތަކަށް އެ ސަރަހައްދުގަ މި ކުއްޔަށް ދިނުމުގެ އުސޫލުތަކަށް ލުއިތަކެއް ދެވިފަ ވާކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެހެންކަމަށް ވުމާއެކީގަ ސަރުކާރުގެ އަމާޒަކީ ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީވެގެން އަންނައިރު، އެ ސަރަހައްދަށް އިތުރު ގެސްޓް ހައުސްތަކާ އަދި ހަމައެކީގަ ފަތުރުވެރިކަމަށް ޓޫރިސްޓް ރިސޯޓްތައް ތަރައްގީ ކުރެވޭނެ އިންތިޒާމްތައް އިންވެސްޓަރުން މެދުވެރިކޮށް ކުރިއަށް ގެންދެވުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ހަފްތާގެ ތެރޭގަ މަނިކުފާނު ދަތުރު ކުރަމުން ގެންދަވަނީ ހ ދާލްގެ އަތޮޅަށް. ހ ދާލްގެ 13 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފައި އެބަވޭ. މިގޮތުން ހަނިމާދޫއަށް މިހާރު ވަޑައިގަންނަވާފައި ވާއިރު އެމަނިކުފާނުގެ މިއަދު އަދި އިތުރު މަންޒިލްތަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ތެރޭގަ ހަނިމާދޫގަ މިހާރު މިވަނީ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އަޅުއްވާ ދެއްވާފަ. އަދި ހަމައެކީގަ ކުރިއަށް ދެން އޮތީ އެ ރަށުގަ އިމާރާތް ކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުކަން ފާހަގަކޮށްލެވޭ. ފުލުހުންގެ ހިދުމަތަކީ ރައްޔިތުންނާ ގާތުން ފުލުހުންގެ ހިދުމަތް ފޯރުކޮށްދީ އަދި ހަމައެއާއެކީގަ، އަމާން، ރައްކާތެރި މުޖްތަމައެއް ބިނާކުރުމަށްޓަކާ ސަރުކާރުން މި ގެންގުޅޭ ސިޔާސަތުގެ ދަށުން މުހިއްމު ހިދުމަތެއްކަން ސަރުކާރުން ފާހަގަކުރައްވާ. މިގޮތުން މިހާރު ތަނަށް ރާއްޖޭގަ ފުލުހުންގެ ޚިދުމަތް ނެތް ރަށްރަށުގަ އަދި ހަމައެކީގަ ފުލުހުންގެ ޕޯސްޓު ނުވަތަ މަރުކަޒުތައް ނެތް ރަށްރަށުގެ އެފަދަ މަރުކަޒުތައް ޤާއިމްކޮށް، ފުލުހުންގެ ޚިދުމަތް އެ ސަރަހައްދުގަ ފައްޓަވާ ދެވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ މަޝްރޫޢުތަކެއް. މިގޮތުން މިފަދަ ގިނަ މަޝްރޫޢުތަކެއް މިހާތަނަށް ހަވާލު ކުރައްވާފައިވާއިރު، ހަނިމާދޫގަވެސް މިފަދަ ޕޯސްޓެއް ޤާއިމް ކުރުމަށްޓަކާ ނުވަތަ ފުލުހުންގެ މަރުކަޒެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިއަދު ހަވާލު ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ހަމައެއާއެކީގަ ކުރިއަށް ދެން އޮންނާނީ ހަނިމާދޫގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން. މި ހަނިމާދޫއަށް ބަލާއިރު، ހަނިމާދޫގަ މިވަގުތުވެސް ސިއްހީ ގޮތުން ހިދުމަތް ދެވުން ކަމުގަ ވީނަމަވެސް، އެންމެ އެކަށީގެންވާ ގޮތުގަ ހަނިމާދޫގަ ސިއްހީ މި ހިދުމަތް ނެތްކަން އެ ރަށުގެ ހަމަ ކައުންސިލުން ފާހަގަކުރާ އަދި ހަމައެކީގަ ރައްޔިތުންގެ މި ބޮޑު ކަންބޮޑުވުމެއްގެ ގޮތުގަ މިކަން ފާހަގަކުރެވޭ. އެހެންކަމަށް ވުމާއެކީގަ އަތޮޅުގެ ގިނަ ބަޔަކު ކުޅުދުއްފުއްޓަށް މި ފަރުވާ ހޯދުމަށް މި ދާންޖެހޭ ދަތުރު ކުރުން ވީހާވެސް ބޮޑަށް ކުޑަ ކުރުމަށްޓަކާ ރަށުގަ ތިބެގެން ފަރުވާ ދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަކީ މި ސަރުކާރުން ހަމަ ސިއްހީ ދާއިރާއިން ކުރިއަށް ގެންދަވާ ވަރަށް މުހިއްމު މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަނިމާދޫއަކީ އެއާޕޯޓް އަދި އަސާސީ މުހިއްމު ގިނަ ޚިދުމަތްތަކެއް އަދި ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ދާ ސަރަހައްދަކަށް ވުމާއެކީގަ މި ކުރިއަށް އޮތް ތަނުގަ އާބާދީ އެއްފަސް ކުރުމުގެ ދަށުން ހިރިމަރަދޫގެ ރައްޔިތުން ވެސް އެ ރަށަކަށް ބަދަލު ކުރެވޭ ރަށަކަށް ވުމާއެކީގަ މި ރަށަށް އިތުރު ތަރައްގީ ގެނައުމަކީ މި ގިނަ ރައްޔިތަކަށް އޭގެ މަންފާ ލިބޭނެ ކަމެއް ކަމަށް ވާއިރު، ސަރުކާރުން ހަނިމާދޫ ހޮސްޕިޓަލްގެ މި އާ އިމާރާތުގެ ބިންގާ މި އަޅުވާ ދެވުމާ އެކީގަ މި ސަރަހައްދަށް އިތުރު ސިއްހީ ދާއިރާއިން ކުރިއެރުންތަކެއް އަންނާނެ ކަމަށް ސަރުކާރުން ލަފާކުރައްވާ. މިގޮތުން ހަނިމާދޫގަ މި ޤާއިމްކުރެވޭ އާ އިމާރާތާއެކީގަ އިތުރު ވަސީލަތްތަކާ އަދި ހަމައެކީ އިތުރު ހިދުމަތްތައް ޤާއިމްވެގެން ދިއުމާ އެކީގަ އެ ސަރަހައްދުގެ ރައްޔިތުންނަށް ސިއްހީ ފަރުވާ ހޯދުމަށްޓަކާ ކުޅުދުއްފުއްޓަށް ނުވަތަ މާލެއަށް މި ކުރަންޖެހޭ ދަތުރު ހަމަ ކުޑަވެގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހ ދާލް އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅު. މި ދަތުރުފުޅު ތެރޭގައި އެމަނިކުފާނު ހ ދާލްގެ 13 ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ހަނިމާދޫގަ މިވަގުތު ހުންނެވިއިރު، އެމަނިކުފާނު ހަނިމާދޫގަ މިވަގުތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދަނީ ހަނިމާދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމަށް ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާ މަންޒަރު. ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا بني إنها إن تك مثقال حبة من خردل من خردل فتكن في صخرة أو في السماوات أو في الأرض أو في السماوات أو في الأرض يأت بها الله إن الله لطيف خبير. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ހާދާލް ހަނިމާދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ހާދާލް ހަނިމާދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީހީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ޙާޟިރީންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ހަނިމާދޫ ސްކޫލްގެ ގްރޭޑް 8 ބީގެ ދަރިވަރު އައްޔޫބް ޢަބްދުﷲ ރަޝީދު. އަދި މި ރަސްމިއްޔާތު ހުށައަޅާދެނީ އަޅުގަނޑު އެޑްމިނިސްޓްރޭޓިވް ސަޕޯޓް އޮފިސަރ އައިޝަތު އައިނީ އަޙްމަދު. އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު ކަމަށްވާ ހާދާލް ހަނިމާދޫގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ހަނިމާދޫ ކައުންސިލްގެ ރައީސް ބައިވެރިވަޑައިގެންދެއްވުން އެދެން. ޝުކުރިއްޔާ. މި ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ހަނިމާދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތަށް. މި ރަސްމިއްޔާތުގަ ފުލުހުންގެ އިމާރާތުގެ ބިންގާ އަޅުވާދެއްވާފަ މި ވަނީ ވަޒީރު އިޙްސާން އަދި ހަމައެކީގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް. މި ހާއްސަކޮށް ރައްޔިތުންގެ މި ރައްޔިތުންނާ ގާތަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ އެންމެ ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ މަޝްރޫއުތަކަށް ބަލާއިރު، ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ޤާއިމް ކޮށްދެއްވުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ދަށުން މިއަހަރު އަދި ކުރިއަށް މި 2 އަހަރު 3 އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މުއައްސަސާތައް ޤާއިމްކޮށް، ރައްޔިތުންނާ ގާތުން ފުލުހުންގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަކީ ސަރުކާރުގެ ހަމަ ވަރަށް މުހިއްމު އަމާޒެއް. އެހެންކަމަށް ވުމާއެކީގަ މީގެ ދަށުން މިވަގުތު ފުލުހުންގެ ޚިދުމަތް ލިބެން ނެތް ރަށްރަށުގަ މި ޚިދުމަތް ޤާއިމްކުރުމަށްޓަކާ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީކުރުމުގެ މަސައްކަތް މި ގެންދަވަނީ ކުރައްވަމުން. ކުރިއަށް ދެން އޮތީ ހަނިމާދޫ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން. ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން މި މަންޒަރުތައް ވެސް ގެނެސްދޭނަން. ހަނިމާދޫއަށް ބަލާއިރު، ހަނިމާދޫގެ ސިއްހީ ނިޒާމް އަދި އެންމެ އެކަށީގެންވާ ގޮތުގަ ތަރައްގީވެފަ ނެތްކަމުގަ މިކަމުގެ ކަންބޮޑުވުން އެރަށުގެ ރައްޔިތުންގެ ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުވުން ގޮތުގަ އެބައޮތް. މި ރާއްޖޭގެ ނިސްބަތުން އާބާދީ ކުޑަ ދެންނެވޭކަށް ނެތް ހަނިމާދޫ. އެހެން ނަމަވެސް، މި ސަރަހައްދުގެ ސިއްހީ ނިޒާމަށް ބަލާއިރު، ހަނިމާދޫގަ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އޮވުމާ އެކީގަ އަދި ހަމައެކީގަ މި ސަރަހައްދުގެ ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށް މި ކުރެވޭ މަސައްކަތް ދަށުން ސިއްހީ ހިދުމަތަކީ މީ ކޮންމެހެން އެ ސަރަހައްދަށް މުހިއްމު ހިދުމަތަކަށް ވާއިރު، މި ހުރިހާ ވަށާޖެހޭ ތަރައްގީ ގެނައުމަށްޓަކާ ސިއްހީ ނިޒާމް އެ ވަރުގަދަ ކުރުމަކީ މުހިއްމު ކަމެއް. އެހެންކަމަށް ވުމާއެކީގަ ކުރިއަށް ދެން މިއޮތީ އެރަށުގެ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ތަސައްވުރަކީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މި ޤާއިމްވެފަވާ ސިއްހީ ހިދުމަތްދޭ ތަންތަނުގެ ފެންވަރު ހަމަ މިހާރު ހުރި ވަރަށްވުރެ އިތުރަށް އަޕްގްރޭޑް ކުރުން. އަދި ހަމައެއާއެކީގަ ސަރަހައްދީ ފެންވަރުގަ ބައެއް ސަރަހައްދުތަކުގެ ހޮސްޕިޓަލް ނުވަތަ މި ހުންނަ ސިއްހީ މަރުކަޒުތަކުގެ އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ބޮޑެތި މަޝްރޫއުތަކެއް ހިނގޭކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން މިވަގުތު ހަނިމާދޫގަ ސިއްހީ މަރުކަޒެއް މީގެ ދަށުން ސިއްހީ ފަރުވާ ފޯރުކޮށްދެމުން ދާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަނިމާދޫގެ ހޮސްޕިޓަލެއް ތަރައްގީ ކުރުމަށްޓަކާ އިމާރާތުގެ ބިންގާ އެޅުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެންނަށް ރާއްޖޭގަ މިވަގުތު ކުރިޔަށްދާ ތަރައްގީގެ އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތަކަށް ބަލާއިރުވެސް، އެންމެ ގިނަ މަޝްރޫއުތަކެއް އެއް ދާއިރާއަކުން ކުރިޔަށްދާ ހަމަ ގައިމުވެސް އެއް ދާއިރާ ވެގެންދާނެ ސިއްހީ ދާއިރާ. މިގޮތުން ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމާ، ހޮސްޕިޓަލްތައް އަޕްގްރޭޑް ކުރުމުގެ އިތުރުން އާ ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމުގެ ހަމަ މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ކުރިޔަށްދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ އަޅުމެންނަށް މި ހަފްތާގެ ތެރޭގަސް ފެނިގެން ގޮސްފަވަނީ ކުޅުދުއްފުށީ ހޮސްޕިޓަލްގެ އިތުރުން އިތުރު ހަ ރަށެއްގެ ސިއްހީ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ، ބަޔަކާ ހަވާލުކުރެވިގެން ދިޔަ ތަންތަން. މި ސަރުކާރުން ސިއްހީ ދާއިރާ ހަރުދަނާ ކުރުމަށް މި ގެންގުޅުއްވާ ސިޔާސަތުގެ ދަށުން މިވަގުތުވެސް ހަމަ އެކި މަރުހަލާތަކުގަ 166 މަޝްރޫއެއްގެ މަސައްކަތް ކުރިޔަށް ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރޭގަ ހަމަ އާ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމުގެ 25 މަޝްރޫއު ކުރިޔަށް ދާއިރު، މުޅިން އަލަށް ޤާއިމްކުރެވޭ 17 ސިއްހީ މަރުކަޒުގެ އިމާރާތުގެ މަސައްކަތްވެސް ކުރިޔަށްދާކަން ފާހަގަކުރެވޭ. އަދި މިއާއެކީގަ އަޕްގްރޭޑް ކުރުމަށްޓަކާ ނުވަތަ މިހާރު ދެމުންދާ ހިދުމަތުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތު ދަށުން މި ހިދުމަތް އަޕްގްރޭޑް ކުރުމަށްޓަކާ މި 51 މަޝްރޫއެއްގެ މަސައްކަތް ފެށިގެން ކުރިޔަށްދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މީ މިވަގުތު އެކި މަރުހަލާތަކުގަ މަސައްކަތް ކުރިޔަށްދާ މަޝްރޫއުތަކަށް ވާއިރު، މަސައްކަތް ނުފެށި އަދި ޕްލޭނިން ސްޓޭޖުގަ ވެސް ގިނަ އަދަދެއްގެ މަޝްރޫއުތަކުގެ މަސައްކަތް ހުރިކަން. މިގޮތުން، އަށް ސިއްހީ މަރުކަޒުގެ މަސައްކަތް ޕްލޭނިން މަރުހަލާގަ ހުރިއިރު، 44 މި ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް މިވަގުތުވެސް ހަމަ ޕްލޭނިން މަރުހަލާގަ އެބަހުރި. އަޅުން ކުރިން ދެންނެވިހެން 25 ހޮސްޕިޓަލްގެ މަސައްކަތް ފެށިގެން އެކި މަރުހަލާތަކުގަ ހުރިއިރު، 21 ހޮސްޕިޓަލެއްގެ މަސައްކަތް މިހާރުވެސް ޕްލޭނިން މަރުހަލާގަ ކުރިޔަށް އެބަދޭ. ރާއްޖޭގަ މި ސިއްހީ ނިޒާމު ތަރައްގީ ކުރުމަށްޓަކާ، އެންމެ ބޮޑު އިސްކަމެއް ދެވެން ކުރި މި ކުރެވޭ އެއްކަމަކީ އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މި ހުންނަ ސިއްހީ ނިޒާމު ނުވަތަ ސިއްހީ ހިދުމަތްދޭ ތަންތަނުގެ ފެންވަރު މަތިކުރުން. ސަބަބަކީ، އަޅުމެންނަށް މީގެ ކުރިއަށް ބަލާއިރު މުޅި ރާއްޖޭގެ ސިއްހީ ނިޒާމް އެންމެ ބޮޑަށް ބަރޯސާވެފަ މި އޮންނަނީ ރާއްޖޭން ބޭރަށް ނުވަތަ ވެރިރަށް މާލެ ސަރަހައްދުގަ މި ހުންނަ ހާއްސަކޮށް މައި ހޮސްޕިޓަލް އައިޖީއެމްއެޗަށްކަން ފާހަގަކޮށްލެވޭ. މިއާ އެކީގަ އައިޖީއެމްއެޗްގެ ކިއު ވަރަށް ދިގުވެގެން ދިއުމާ އެކީގަ ޑޮކްޓަރަށް ދެއްކުމަށްޓަކާ ގިނަ ދުވަސްތަކެއް ވަންދެން މަޑުކުރަން ބަލިމީހުންނަށް ޖެހުން މީ މިކަމުގެ ކަންބޮޑުވުން ހަމަ ކޮންމެ ސަރުކާރެއްގަ ވެސް ހަމަ ދިވެހި ރައްޔިތުން ކުރަމުންދިޔަ މަސައްކަތް. އެހެންކަމަށް ވުމާއެކީގަ މި ވޭތުވެދިޔަ ތަނުގަ ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ހަމަ އެޅިފަވާ އެންމެ މުހިއްމު ފިޔަވަޅަކީ، ސަރަހައްދީ ފެންވަރުގަ މިހުންނަ ހޮސްޕިޓަލްތަކުގެ ފެންވަރު މަތިކޮށް، އަތޮޅު ތެރޭގެ ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރުން. މިއާ އެކީގަ، މާލެއަށް އެކި އެކި ކަންތައްތަކުގަ އަންނަން މި ޖެހޭ ޖެހުމާ ރިފަރަލްސްތައް މަދުވެގެން ދިއުމާ އެކީގަ ކިއު ކުޑަވެގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މުޅި ރާއްޖޭގެ ސިއްހީ ނިޒާމް ވަށާޖެހޭ ނިޒާމަކަށް ހެދުމަށްޓަކާ އަދި ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ މިހުންނަ ބޮޑެތި މައި ހޮސްޕިޓަލްތަކުގެ އީއާރަށް މިއޮންނަ ބާރު ކުޑަކުރުމަށްޓަކާ ވެސް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހަނިމާދޫއަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ ރަށުގެ އާ ހޮސްޕިޓަލް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މިހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح. ورأيت الناس يدخلون في دين الله أفواجا. فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހީމް ނަޒީމް، ހަނިމާދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްސައްތާރު ޙަސަން، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތު މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، ކައުންސިލަރުން، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިންނާއި ހަނިމާދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ހަނިމާދޫ ޞިއްޙީ މަރުކަޒުގެ ރެޖިސްޓާޑް ނާސް ފާތިމަތު ސުޖާ. ރަސްމިއްޔާތު ތަޢާރަފް ކުރުން ކުރިއަށް މިގެންދަނީ އަޅުގަނޑު ހަނިމާދޫ ޞިއްޙީ މަރުކަޒުގެ ސީނިއާ ރެޖިސްޓާޑް ނާސް ޝާޒިޔާ މުޙައްމަދު. މި ރަސްމިއްޔާތަކީ ހދ. ހަނިމާދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ހޮސްޕިޓަލްގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެއްޓެވުމަށް ބޭއްވޭ ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގެންނެވުމަކީ މި ރަސްމިއްޔާތު އިތުރަށް ފުރިހަމަވެގެންދާ ކަމެއް. އެހެންކަމުން، ހަނިމާދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަޔާ، ހަނިމާދޫ ޞިއްޙީ މަރުކަޒުގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ހަނިމާދޫ ހޮސްޕިޓަލްގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން އެދި، މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމަށް. އަރިހުގަ ވަޑައިގަންނަވާނީ އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހީމް ނަޒީމް އަދި ހަނިމާދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުއްސައްތާރު ޙަސަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ދެންމެ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ހަނިމާދޫ ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި މަސައްކަތް ސަރުކާރުން ހަވާލު ކުރައްވާފަ މިވަނީ އާރްޑީސީއަށް. ހަނިމާދޫގަ ތަރައްގީ ކުރެވޭ މި ހޮސްޕިޓަލާ އެކީގަ އެ ސަރަހައްދަށް ހަމަ ސިއްހީ ގޮތުން ބޮޑު ތަރައްގީގެ މަޝްރޫއެއް ކުރިއަށް ގެންދެވުމާ އެކީގަ ސިއްހީ ގޮތުން އިންގިލާބީ ބަދަލެއް އަންނާނެ ކަމަށް ސަރުކާރުން މިވަނީ ފާހަގަކުރައްވާފަ. ދެން ކުރިއަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ހަނިމާދޫގަ އަލަށް ޤާއިމް ކުރެވޭ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން. ބީއެމްއެލްގެ އޭޓީއެމް ޚިދުމަތްތައް މި ދަތުރުތަކުގެ ތެރޭގަ ހަމަ ގިނަ ރަށްރަށުގަ ޤާއިމް ކުރަމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން މިހާތަނަށް ގާތްގަނޑަކަށް 43 އޭޓީއެމް މިވަނީ ޤާއިމްކޮށްފަ. މިގޮތުން ރާއްޖޭގެ އަށް އަތޮޅެއްގަ ހުރިހާ ރަށެއްގަ މިވަގުތު އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމް ކުރެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެ މުހިއްމު އެއް ތަސައްވުރަކީ އަދި އަމާޒަކީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ވީހާވެސް ފަސޭހައިން ބޭންކިންގެ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ފަހިކޮށްދިނުން. ރާއްޖޭގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ފަތުރުވެރިން އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ލޯކަލް ޓޫރިޒަމް ފުޅާވެގެން ދިއުމާއެކީގަ ރަށްރަށަށް ޒިޔާރަތް ކުރުމާ އަދި ހަމައެކީގަ އާއްމު ރައްޔިތުންގެ ވިޔަފާރި މުއާމަލާތްތަކަށް ވެސް އިތުރު ފަހިކަމެއް ގެނެސްދިނުމަށްޓަކާ މި އޭޓީއެމްތައް މުހިއްމު ދައުރެއް އަދާކުރާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ މިހާތަނަށް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ އަށް އަތޮޅުގެ ހުރިހާ ރަށެއްގަ މިވަނީ އޭޓީއެމް ޤާއިމްކޮށްދެއްވާފަ. މީގެ ތެރޭގަ ހާ އަލިފް، ށަވިޔަނި، ދާލު، ނޫނު، މީމް އަދި ކާފު އަތޮޅުގެ އިތުރުން ބާ އަތޮޅުގަ ވެސް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިވަނީ އޭޓީއެމް ޤާއިމްކޮށްދެއްވާފަ. އަޅުމެންނަށް އިއްޔެގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރެއިން ފިނޭގަ ވެސް ހަމަ އޭޓީއެމްއެއް ޤާއިމްކޮށްދެއްވި މަންޒަރު ފެނިގެންދިޔަ. ދެން ހަމައެކީގަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކަކީ މި ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމަށްޓަކާ އެމަނިކުފާނު ވެވަޑައިގަންނަވާފައިވާ ވައުދުގެ ދަށުން ރައްޔިތުންނާ ވީހާވެސް ގާތަށް ވަޑައިގެން ޝަކުވާތައް އަޑުއައްސަވާ އެކަންކަމަށް ބަދަލުތަކެއް ގެނައުމަށްޓަކާ މި ކުރިއަށްދާ ދަތުރުތަކެއްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހަނިމާދޫގެ މި އިތުރު މި އޭޓީއެމް ހުޅުމުގެ ރަސްމިއްޔާތު ހަމަ ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހަނިމާދޫ އަދި ހަމައެކީގަ މާފުކުރައްވާ ހާ ދާލް އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވާއިރު، ކުރިއަށް ދެން އެމަނިކުފާނު ދަތުރުކުރުމަށް ހަމަޖެހިފަ މިވަނީ ނައިވާދޫއަށް. ހަނިމާދޫ ނުވަތަ މި ހަނިމާދޫގެ ވެސް ގިނަ މަޝްރޫއުތަކެއްގެ މަސައްކަތް ކުރިއަށް މި ފައްޓަވާ ދެއްވާފަ ވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ އެންމެ ބޮޑަށް ފާހަގަކުރައްވާ އެއްކަމަކީ އެމަނިކުފާނު މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ މި ފައްޓަވާ ދެއްވާ މަޝްރޫއުތައް ނިމިގެން ދެން އެމަނިކުފާނު ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނީ މި ނިމުން ފާހަގަކުރުމަށްކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ. ރައްޔިތުންނަށް ބޭނުންވެފަވާ މުހިއްމު ތަރައްގީއާ ގުޅުންހުރި އަދި އަސާސީ ޚިދްމަތްތައް ވީހާވެސް ފަސޭހަކަމާއެކީގަ ރައްޔިތުންނަށް ދެވޭނެ އިންތިޒާމް ފަހިކުރުމަށްޓަކާ މި ސަރުކާރުން ގިނަ މަސައްކަތްތައް ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތު ގެނެސްދެމުން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހާ ދާލް އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތު. ތިބޭފުޅުންނާ ހަމައަށް މި މައުލޫމާތު އަޅުމެން ގެނެސްދެމުން ދާއިރު، ހާ ދާލްގެ އެކި ރަށްރަށުގަ މި ކުރިއަށްދާ އެކި އެކި ތަރައްގީއާ ގުޅުން ހުރި މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން ދާނަން. މިގޮތުން މި ވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ ހާ ދާލްގެ ހަނިމާދޫގަ މި ކުރިއަށްދާ އެކި އެކި މަޝްރޫއުތަކުގަ ބައިވެރިވެވަޑައިގަންނަވަމުން ދާއިރު ކުރިއަށް ދެން އޮތީ ހާ ދާލް އަތޮޅު ހަނިމާދޫގެ މި ޤާއިމްކުރެވޭ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ކޮންމެ ދުވަހަކުވެސް އެކި އެކި ރަށްރަށަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވާއިރު، ކުރިއަށް އެމަނިކުފާނު ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ނައިވާދޫއަށް. އަދި ކުރި އޭގެ ފަހުން ދެން މިއަދުގެ އެހެން ގަޑިތަކުގަ އެމަނިކުފާނު ނޮޅިވަރަން އަދި ނޮޅިވަރަން ފަރަށް ވަޑައިގަތުމަށް އެބަ ހަމަޖެހިފަ. ނެއްލައިދޫއަށް ވެސް ހަމަ މިއަދު ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވާކަމަށް ހަމަ މައުލޫމާތު ލިބޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅު ތެރޭގަ ހަމަ އާއްމު ގޮތެއްގަ ކޮންމެ ދުވަހަކުވެސް ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާ. އަދި ހަމައެކީގަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރައްޔިތުންގެ މި ހުންނަ ކަންބޮޑުވުންތައް އަޑުއައްސަވާ. މީގެ އިތުރުން ހަމަ ކައުންސިލް މެމްބަރުންނާ އަދި ހަމައެކީގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާ، އެ ކޮމިޓީތަކުގަ ހުންނަ ކަންބޮޑުވުންތައް ވެސް ހަމަ އަޑުއައްސަވާކަން ފާހަގަކުރެވޭ. ދެން މި ބައްދަލު ކުރެއްވުންތަކުގަ އާއްމު ގޮތެއްގަ ރައްޔިތުންގެ މި ހުންނަ ކަންބޮޑުވުންތައް ކައުންސިލްގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހަމަ ހިއްސާކުރާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މިހާ ހިސާބު މި ގެނެސްދޭނީ ހާ ދާލް ހަނިމާދޫގަ އަލަށް ޤާއިމްކުރެވޭ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ޚިދްމަތް ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތުން. މި އޭޓީއެމް ހުޅުވުން ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިލަދުންމަތީ ދެކުނުބުރީގެ ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ކަވަރޭޖު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހަނިމާދޫއަށް ވަޑައިގަތީ ރޭގެ ވަގުތެއްގަ. އަދި ހަނިމާދޫގަ މިހާރު އާ މަޝްރޫޢުތައް ފެއްޓެވުމާ އަދި ނިމިފައިވާ ބައެއް މަޝްރޫޢުތައް އިފްތިތާޙު ކުރުން ކުރިއަށް މިދަނީ. މިވަގުތު އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހިރީ ހަނިމާދޫގަ ޤާއިމްކޮށްފައިވާ ބީއެމްއެލް އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ. މިގޮތުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އޭޓީއެމް ހުޅުވިގެން ދާނެ. ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް، ކުންފުނިތަކުގެ ވެރިން، ބީއެމްއެލްގެ އިސްވެރިން، ހަނިމާދޫ ކައުންސިލްގެ ރައީސް ޢަބްދުއްސައްތާރު ޙަސަން، ކައުންސިލް މެމްބަރުން، ގައުމީ ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ހ ދާލު ހަނިމާދޫގަ އޭޓީއެމް ޚިދުމަތް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު. މިއީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ހިންގޭ ޕްރޮޖެކްޓް ދަށުން ކުރެވޭ މުހިއްމު މަސައްކަތެއް. މި މަޝްރޫޢުގެ ދަށުން ހ އަލިފް ތުރާކުނުން ފެށިގެން އައްޑޫ ސިޓީއާ ދޭތެރޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ވަކި ރަށެއް ތަފާތު ކުރުމެއް ނެތި، ކުޑަ ރަށެއް ބޮޑު ރަށެއް ބެލުމެއް ނެތި، ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓިގެން ދާނެ. މިއީ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ މާލީ ބާރުން އިތުރުވެގެން ދާނެ ކަމެއް. އާދެ، މި މަސައްކަތަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު ދެއްވަވާ އަހައްމިއްޔަތުކަމަށްޓަކާ ރައީސަށް އިޚްލާޞްތެރިކަމާއެކު ބޭންކުގެ ބޯޑާ މެނޭޖްމަންޓާ މުވައްޒަފުންގެ ފަރާތުން ވަރަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ހަނިމާދޫ ސްކޫލްގެ ދަރިވަރު އާމިނަތު އަންޖަލް ޙުސައިން. މި ރަސްމިއްޔާތުގަ މިހާ ހިސާބުން ދެން މިއޮތީ މި ރަށުގެ އޭޓީއެމް ޚިދުމަތް ފެށުން. މި ޚިދުމަތް އިފްތިތާޙްކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ބީއެމްއެލްގެ ފަރާތުން ކައުންސިލަށް ހަނދާނީ ފިލާ ހަވާލުކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދިނުމަށް ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ، ބޭންކުގެ ބޯޑާ މެނޭޖްމަންޓާ ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، ދެން އަޅުގަނޑުމެން މި ގެނެސްދިނީ ބީއެމްއެލް އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. ހަނިމާދޫގަ ބޭންކް އޭޓީއެމްގެ ޚިދުމަތް މި ފައްޓަވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދުވެސް ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނީ މި އަތޮޅުގެ ނައިވާދޫއަށް. އެއަށްފަހު ނެއްލާދޫ، ނޮޅިވަރަމް އަދި ނޮޅިވަރަމް ފަރަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނެ. މި ދަތުރުފުޅުގެ ތެރެއިން މި އަތޮޅުގަ ތަރައްގީކުރާ، ރިސޯޓެއްގެ ގޮތުން ތަރައްގީކުރާ ނާގޯށިވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލައްވާނެ. ތިބޭފުޅުންނާ ހަމަ މި ކަވަރޭޖުގެ ތެރެއިން ދެން ނައިވާދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މުހާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް ސިލްސިލާ ގޮތެއްގަ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހ ދާލް އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅު. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހަނިމާދޫގަ ހުންނެވިއިރު ކުރިއަށް ދެން އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ނައިވާދޫއަށް. އެ ރަށުގެ ތަރައްގީއަށް ކުރެވޭ މުހިންމު ކަންތައްތަކާ އަދި ހަމައެއާއެކީގަ ރަށު ރައްޔިތުންނާ ކައުންސިލާ އަދި ހަމައެއާއެކީގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ބައްދަލު ކުރުމަށް މި ބޭއްވޭ ހަރަކާތްތައް ހަމަ ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާކޮށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދުވެސް ހަތަރު މަންޒިލަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވާއިރު، ހާ ދާލް އަތޮޅުގެ ރައްޔިތުންގެ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުން ކަމުގަ ވާ ސަރަހައްދުގެ ފަތުރުވެރިކަން ތަރައްގީ ނުވެ ނުވަތަ އެކަށީގެންވާ ގޮތުގަ ކުރި ނާރާ މިއޮތް މައްސަލަ ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތުގެ ދަށުން އެ އަތޮޅުގަ މި ތަރައްގީ ކުރަމުންދާ ނާގޯށި ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން ތަރައްގީ ނުކުރެވި ހިދުމަތަށް ނުނެރެވި މިއޮތް ރަށް ބައްލަވާލެވުމަށް ހަމަޖެހިފަވާކަން ހަމަ ފާހަގަކުރެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުރިއަށް ވެސް މި ދަތުރުފުޅުތަކާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް މި ކަވަރޭޖް ކުރުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އަދި ހަމަ އޭގެ އިތުރުން މި ފުލުހުންގެ ހިދުމަތް ދެމުން ގެންދިޔަ